중국에서는 광둥성 등 남부 지역에 강풍과 함께 엄청난 양의 폭우가 쏟아지면서 피해가 속출하고 있습니다. 이 폭우로 광둥성을 관통하는 강들의 수위가 높아져서 무려 1억 명이 넘는 주민들이 대피 위기에 처했습니다. 보도에 이교욱 기자입니다. 허리케인을 연상케 하는 강풍이 불고 지붕이 뜯겨나갑니다. 앞이 보이지 않을 정도로 많은 양의 물폭탄이 순식간에 쏟아집니다. 철골 구조물이 엿가락처럼 휘어있고 찢긴 지붕 사이로 하늘이 보입니다. 중국 광둥성 등 남부 일대에 강풍과 함께 최대 600mm에 달하는 폭우가 쏟아지면서 피해가 속출했습니다. 这两边已经挡住了去路了，两边都不通了，风力特别大，整个树都晃来晃去的。 광둥성을 관통하는 베이장강과 시장강 수위가 지난 50년 이래 최고치에 근접하면서 주민 1억 2,700만 명이 대피 위기에 놓였습니다. 당국은 위험 지역인 광둥성 잉더시에서만 이미 2만 명이 대피했고 도시 곳곳에 정전과 함께 교통이 마비됐다고 밝혔습니다. 약해진 집안에 산사태까지 발생해 6명이 다치고 광둥성 북쪽 6개 마을 사람들이 고립된 상태입니다. 洪水还是比较大，然后村庄周围都是被洪水包围，外面的人也进不去，里边的出不来，也没有信号。 중국 기상청은 비구름이 동쪽으로 이동하면서 최대 250mm의 비를 더 뿌릴 것으로 예보해 피해는 더 커질 전망입니다. MBN 뉴스 이교욱입니다.